Hello. မင်္ဂလာနေပါရှင်ဒီနေ့မှာတော့ဆရာမင်းခိုင်စိုးစံရေးသားတဲ့နဂါးမြတ်စွာဝတ္ထုတော်ဖတ်ပြပေးကြပါရှင်နားဆင်ကြပါရှင်ကျမတို့ QQ Channel ကို Subscribe လုပ်ရသေးလို့ဆိုရင် Subscribe နှိပ်ထားပေးပြီးဗီဒီယိုသစ်တင်တိုင်းသိအောင် Notify ခေါင်းဆောင်လို့လည်းနှိပ်ခဲ့ပေးကြပါရှင်မအေးတွေဟာရှိမဲ့ဆုံမဲ့ထမိန်ဟောင်းလေးသုံးထဲကိုကျွတ်ကျွတ်အနွမ်းလေးနဲ့ထည့်လိုက်ရင်ဘာနဲ့လောက်ကြမလဲကိုစိန်ဖေးဒီနေ့ကနေပြောင်းရရင်ကျုပ်တို့ဘယ်ခွဲကတည်းကသွားနေရမှာတော့ဟုတ်စင်ဖေးရတော့ခက်လန်လန်တောင်ပူဆောင်မျက်စိတစုံဟိထနဲ့အမိုက်ပုံကြီးစီအေးကြီးသူ့မိမမအေးသွဲစကားတန်းမကြားတလို့လုံးနေတယ်သူငေးမောနေတဲ့ပုံကဟိုးအဝေးကြီးကလာမဲ့မမြင်နိုင်တဲ့အစုံတရားစောင့်မျှော်နေတလို့မျိုးပဲကိုစင်ဖေးအမေဖွားတော်ဆောင်ကတော့အုံမင်းပြီးမျက်ပြင်းတွေတွဲချနေတဲ့အဝေးတီတီမျက်လုံးမောမွဲနေအမိုက်ပုံကကောက်ရလာတဲ့ပလတ်စတစ်စာတွေကိုရေးစင်သားနဲ့ချွေးမောင်မတိမတားအကဲခတ်နေတယ်အိုကြီးအိုမနဲ့တလုံးလုံးလုံနေချာတဲ့သူ့အမေကိုမြင်ရတော့ကိုစင်ဖေက"ဩအမေရလည်းခတ်တော်တာပဲဗျာ။နေရလည်းကောင်းတာမဟုတ်ဘဲနဲ့အဲ့ဒါလည်းမလုပ်ပါနဲ့ဆို။ဟိုကောင်ဖိုးနီကိုခေါ်ပြီးစေးကိုင်း။ဖိုးနီဘမများပြောပြောစစောနဲ့သူ့သားဖိုးနီကိုတကြောကြောအော်ခေါ်လျက်မိုက်ပုံကြီးကိုတုတ်တချောင်းနဲ့ထိုးဆွားပြီးရှာဖွေနေတဲ့ဖိုးနီလည်းသူ့အဖေခေါ်တန်းကြောင်ပြေးချလာတယ်။မအေးတွေကတော့မှုန်ကုတ်ကုန်နဲ့ကြည့်။တော့ဒီမှာကျုပ်မေးတာဖြေစမ်းမအောင်တော့ကျုပ်တို့ဘမသွားနေအောင်လဲဆိုတာဆောင်ဆောင်အောင်မေးတဲ့ကြောင့်ကိုစိန်ဖေးလည်းစိတ်တော်တော်ဖြစ်သွားပြီ။ဟာခက်တဲ့မိမနဲ့ဒီလိုပဲကြံအဖန်မှာပေါ့ဟာသူများနည်းတူဖြစ်တဲ့ဟာပဲဘာတက်နိုင်မှာလဲ။တော့ပြောလိုက်ဒီလိုကြီးပဲငေါ့ချင်ငန်းချင်ရနဲ့ရေရတော့ဖြစ်ခုထိဘာမှမရှိသေးဘူး။နောက်ပြန်တပတ်ခါဆိုရင်ဒုက္ခရောက်တော့မဥစ္စာဘူး။မရေးတွေအတန်ကပြောရင်နဲ့ငိုတန်ရှိုက်တန်ထွက်လာတယ်။ကိုစိန်ဖေးကတော့ငိုတူတူငန်းတိုင်တိုင်ပဲသူ့သားဖိုးနေတယောက်ကပလတ်စတစ်စာတော့ရေးဆေးပြီးနေရာအောက်မှာဖြန့်လန်းနေတာကိုတခါမှမမြင်မှုတဲ့လူတယောက်လို့ငေးကြည့်နေလေဒီကနေ့မှနေရာပေါ်လင်းလင်းချင်းချင်းဖြစ်နေပါလားလို့အောင်မေကအမှန်တော့သူတို့ရှေ့မြေကွက်လောက်ကိုအရေးကွက်နေတဲ့အိနီနာချင်းတဲတွေတလုံးမှမရှိတော့ဘူးဆိုတော့နောက်မှတတိထားမိသွားတယ်ဟောဟုတ်ပါရဲ့ဟိုဘက်ရေမြောင်းကြီးအစံနာကိုတောင်းတို့တဲတို့ဝလုံးတန်းတွေတလက်ပတ်တွေဆွဲချပြီးဖြတ်နေပါဘူးကောလားသူတို့ကဘယ်များသွားကြမှာပါလဲအောင်စင်ရေမြတစားစီပြန့်နေတဲ့ကိုစင်ဖေးရဲ့အတွေ့အစာတွေဟာအမိတ်ချောင်းစိုးတောင်ကြားလိုက်ရတော့မှပဲရိုက်ပုတ်လှန်လို့ခံလိုက်ရသလိုဖြစ်သွားတယ်။မိကတော့ပန်းနာရင်ကြက်သမားပြီးပြီးတစ်ခါတစ်ခါချောင်းစိုးမိပြီးဆိုရင်မပြီးတော့ဘူး။ဒါပြင်အသက်ရှူရတဲ့ဂရူဂရူနဲ့မြည်ပြီးကြက်စုံနေတတ်တာအသက်ရှူရတာကိုလည်းမဝလို့ထင်ပါရဲ့အဇက်ဟာဟာပြီးရှူရတယ်။ပြီးရင်အကြိုက်နှလုံးတုံပြီးမောနေတော့ပဲ။မင်းမင်းခေါ်တန်းနဲ့တူကိုစိန်ဖေးတယောက်ထိုင်ရမထနိုင်ခင်မှာပဲဖွားတော်ဆောင်နားမှာရှိနေမအေးသွဲဟာရောက်မှဖြစ်သူပြေးလာလိုက်ပြီးတော့ဆုံမစက်ထွေးချတဲ့အချီချွဲတို့ဝါချန်ခင်အပေါက်ချာကြောင်းလက်ညှိုးနဲ့တတ်ချလိုက်တဲ့ကိုစိန်ဖေးကအဲ့ဒါကြောင့်အမေကိုဘာမှမလုပ်ပဲငိမ့်ငိမ့်နေပါလို့ပြောတာပေါ့အမေဟာတစ်ခါတစ်ခါထဖြစ်လိုက်မှပဲတေကောင်ပေါင်းလဲကြီးဥစ္စာကွာကြတာပဲဗျာဖွားတော်ဆောင်ကတော့ဘာမှပြန်မပြောနိုင်ဘူးဟောဟဲဆိုင်ပြီးလှိုင်းပောင်ပင်ထားနေရှင်အောင်ပြချက်ချက်လေးနဲ့အသက်ကိုမနှဲလို့ရှူနေရတာ။ကဲတော့ကိုစိန်ဖေးတယောက်ဥစက်သေးတွေ့ကြရောက်တာဂယူနာဒေါ်တော်နဲ့မို့တော်ပြီးပြောနေရရှာတာ။တော်မေဒေါ်ဆောင်ရဲ့ရောကငိမ့်ငိမ့်နေနေမနေနဲ့ကောင်းလာစရာအကြောင်းမရှိတော့ဘူးဆိုတော့နဲ့နဲ့ပါပါတော့အချိန်မီပြီသား။နှစ်ပေါင်းမနှဲမနှော်ကြပဲကြာလာမယ်ဟာ။ဆင်းမီတော်လေးနဲ့ကုန်းရပြုတ်လောက်လေးနဲ့တော့ပဲရလိမ့်မလဲဒီပန်းနာရင်ကျဆိုတာမျိုးကအသက်ရှူဆက်တွေအောက်ဆီဂျင်ပူးတွေစားစီထိုးစီဆုံဆုံရွှေကိုလေးငွေကိုလေးနဲ့ဆက်ပြီးခူတာတော့မှနည်းနည်းလားခူတာခန္ဓာရှိအောင်မျိုးရဲ့ကိုစိန်ဖေးတို့အနေစားမျိုးနဲ့ကတော့ပဲလွယ်လိမ့်မတော့ခုချိန်ထိဖွားတော်ဆောင်ကြီးရဲ့နှလုံးတွေဆုပ်တွေအုံလိုက်ပြုတ်ထွက်မသွားသေးတာပဲကန့်ကောက်လာကြည့်ရဲ့လို့အောင့်မေရမှာကိုစိန်ဖေးကသူ့အမေဘေးကဝက်ကက်ကျကျကြံခင်ကိုညွတ်ပတ်ညွတ်ပတ်ဖြစ်သွားသည့်အချိန်စိတ်ပြက်လက်ပြက်ဆောင်းချောင်းထိုင်ချလာရင်တပ်ပြင်းကိုစိတ်ပြက်လက်ပြက်မှုတ်ထုတ်လိုက်တဲ့မအေးသွဲကတော့ရောက်ခမဖြစ်သူရဲ့ကိုခန္ဓာပပလှလှလေးကိုဖေးထူထားရင်မိကိုကြီးပြောမနေတော့ရှင့်ကိစ္စကိုဖက်နှက်လုံးမအောင်တော့မစော့ကိုဒူးပေါ်ပောင်းပေါ်မတင်ထားရင်ဆောင်းချောင်းကြီးကြောင်းရင်းနေတဲ့ကိုစိန်ဖေးကရှင့်ကိစ္စဆိုတဲ့စကားကြောင့်ဆက်ခဏထားမလို့ထိုင်ရမလို့ဖြစ်သွားတယ်ဒီကဲဆိုသူတယောက်တည်းကိစ္စမှမဟုတ်ပဲတမိသားစုလုံးရဲ့ကိစ္စ။ဟိုအားလုံးရဲ့ကိစ္စပဲမဟုတ်လား။ဒါပေမဲ့သူ့မိမစကနိုင်လို့ပြန်ငင်းနေကြတော့ခေါင်းကိုလေးတွဲတွဲနဲ့တလှုပ်လှုပ်ငြိမ်ကအေးပါဟာကိုကျင်ဟုတ်စီမှာငါသွားပြီးကိုကြီးတောင်းကြည့်ပါဦးမယ်။သူ့တာပဲပြောနိုင်တော့တယ်။ဆုံညာဆုံညာမိနေတဲ့တရုတ်ဘုံတန်းမောင်းတန်းလင်းကွင်းတန်းတို့ကြားရတော့ကိုစိန်ဖေးတယောက်
来上联都交流不为多来样啦而是说起来样啦所以我现在找这位做片段呢都来有三位来起来的过程后也一些嘛路爱有路基有用数用数呢第二本段呢林冠段的爱爱路基的爱拉的段呗第二日的故事你那位有所以过程片路路地来的你故事你让你的照顾不好你看你看过程后谁路来亚西的那对嘛所以你故事说的是你要你的嘛你要你的这里的原车位安邦所以被打打哦过程片也无聊表达吧都没有了不老亚人表达过都没有了说了过程后是嘛阿拉斯的变对呢过程片路不好多下不一的嘛里边说话了要东西老多心没听嘛耶过程片掉是为什么皮亚拉的差长跑步那苦了那苦也你比说耶过程后个老手的的都落得力同时听嘛耶利用那个嘎拉路巴路不那里有个嘛个差路过来过程后被乌鸡亚王过耶利用那个嘎拉力进亚拉萨过程后一些成为的马位老家的名耶苦了帮单位灵魂单位东东的关关扎尼亚王讨厌差对对利用那个嘎带你家里听嘛呀过程后来通常在楼上的马地查呀比如没有都楼上的车马过年大道过程后就要谁都有没有偶尔说来了吗在年轻的时候爱罗对于车来来装备的刚把嘎来对机要来你估计你说了都谁来选选是有没有过年别人刚马也来说了天气啊车来多钱家还撇撇越车家没什么土屋里连滚蛋的渐渐数年里的过程后也成为了两位来的。后排耶你牛羊第二包米瓜瓜呢是在拉斯卡维塔的大屁屁用的里里哈吹得隆隆呢一来乱来翁所空来手碟过干牛皮谁暖来阿龙的边你所有没谁干的路你路你路路上你家人跑步谢总的第二个不是可能空来谁吗独立第二个老大大的苗皮过比白皮谁暖来的那第二第二家的皮可能独归谈下来耶哎都闹个吊嘎咯都得要留过很深的本来三千万是乱的空定来定哦都落来天马来的汤为大大老师们都写写尝试哦天马必然越来万里千老路还没有设备汤列该庙他家里耶里来马都能汤比庙他万里千老里的哦谢脑但是为杨总婆这里阿怪婆是车大的我为啥写写今年阿里亚来欧来应阿姆丹拉巴的地用那个鸡的港风波拉马威路不是配面试的面要进来的擦地里里要那个鸡的古龙古铁的下午都能烫马他的汉堡都来提啊都藏里的脑袋水表哈那个鸡的古汉的谐音乐呗古哈罗里见你在那边说了不过那个有危机欧姆他的我罗德的都对干预庙来内来上来外来的里见你在了擦地里里啊困难要是要老师们听呢谢总啊越积极弄个里啊那个无高干扬嘛听嘛耶然后擦地里啊那个米片嘛我哩都有等别你路啊过前后边那个刚后边上来耶你啊地边别来个那个刚地边上来你啊后边变别多我报了那个阿米你啊嘛你啊擦地里啊过前后个得得得嘛你哩耶他呢过前边来哎擦地里啊得擦擦得里他们几米多嘞他们要么吹瑞丹瑞呢都到了拍拍摸你下我们后马伯里都啊那个米尼亚嘛尼亚下某啦那个高瓦达奶奶里上有上来的阿米扎罗高奶奶来拍啊对路苗吧别乱尼亚了个啦过境后个擦地路等别奶奶第八个面拿黑鸡咯六天嘛也几年的过生朋友面奶奶都爱呀面拿的没有撇多了呗阿爷咯表达不过生皮来路里擦来嘛摩托马的爷爷你那地里老太爷呢过前后阿给我看你呀呀给给然后靠边撒这么黑过前后也是个阿手嘛蹦蛋呢毛蛋连滚蛋呢东南站东南站来度擦地里里啊皮炸乱炸烟炸暖炸路亚边嘛哟那炸咯过前后个列阵的路爷路差别开为地板边烧拉的六条烂起来的肚子啊过生皮呢面龙镇送到了过程后个地买票多没有刚的车设备你别理耶过程后来是给我接应天问到了过程后也闹开有有理来到了过程后也闹嘛来给你那盘闹别比下面了过程后个你若里后天去这样没说
ก็จะเข้ากับพม่าอีเลยไหมสกาพยองอีนอตุรกีอุทงเซนได้เนื้อเนื้องาเรตอมีพยอดเด็ดก็เซนพยาพม่าพยัมพีเวกังจีไอซายชาวีต้องที่พาวิลงนี่แหละกุญย์ดาวโมสกาบลูซามันมันเดียวพาวกุญย์เซจิมันเลยตัวดูมันเต็กเวเดียวก็จะเข้ากับเสบีเอาเต็งเต็งลาบอลุตีอะเต็งเต็งลองเนื้อจามชิวสุลงับเบชมาตัวนี้กันนายเอ ไอ้ที่จะเจ้ามีเพียงอวี้พีแล้วมาอีเป็นมาก็จะเข้าไปในเพชรเฉลียวก็เซ็นเพดรียาไรเขาต้องมีตาจัวไอ้ที่มาตัวในกวนยาในอมล่าสุดเลยด้วยก็เซ็นเพอองเอาเทม่าเกาโยจะมีโลปอลาเลยยาอีเวเปียวเปียวพาเวเปียวเปียวใครจะอาเปียวโตทุกข์ทายแล้วตาตายามาไปเลยถ้าไม่ไอ้เราอวี้จีมาตัวในยาเนี่ยนี่เป็นพลาสเตอร์ตัวนั้นเราปลุกสลอมเลยถ้าในร้านทำเป็นจุยนี้เราไม่ตาจุเลียวอย่าไปเสพเอา เนี่ยเสียงปลาสเตอร์ตัวนั้นเราปลุกสลอมเลยถ้าในร้านทำเป็นจุยนี้เราไม่ตาจุเลียวอย่าไปเสพเอาเนี่ยเสียงปองมาองเวมชีเวปลุกทำเป็นจุยอามาลงเบชันมาเนวิเวรีโลซาชาซาเจนะกาวลาโลก็เซ็นเพจจุยเนี่ยมีเลยแล้วเราเสียมาวิเชียร์ยาเตชิลาโมบุเจนลาเนตุกข์เฮียนเชียมาเวปิโซเปลเจเจชูเลสุราทามิวลาเอ็งเลปิโซเปลเวชูอามาบุนากามามชีลาก็เซ็นเพียฉันรู้มีตาจุเลตอดูข่าวมีอันเนี่ยเสียกูเจฮงเย่ฉันรู้ตั้งแต่โนรูเบชันมาขนาดทามิโลมี
อ่าข้ามยาเปล่าบ่งเลยล่ะจีล่ะอ่ะพี่เต็งเจนเนี่ยจีมิวทายแม่ก็เซ็งเพย์เนี่ยมีลงส่งเนี่ยส่งเดียวมีเรื่องอากูเนี่ยงวยตุลุลุเลือดด้วยลายยาลงลำดีวกูเจนเขาก็ช่างจะเช่าหันไปยิงแต่นี่แหละพี่รู้มั้ยไม่น้องอ่ะเบสเซมาลุงยามยาซาซามลูกน้าพี่เอาเบสเซนมาเนี่ยเบสเจ้าหน้ารู้เบสเต็งเชนเล่าด่ารู้งาเบลี่ตุ้มยาลำคอส่องยาลารู้ป้าเนี่ยส่องลูกนายมั้งเร็วกูเจนเขาก็ขยิ่งยิ่งเปล่าเลย ที่เราเปลี่ยนไปส่วนเป็นกุศลเพื่อไล่ตีเราเราป่าเสียกุศลเขาเยอะเชื่อไม่ว่าเป็นเช่นนี้เราเสียเสียจะน้องมีตาสูตรเอาไว้ไม่ทันเลยบ้าจะน้องตาพูดอยู่แล้วใครรู้ยาวไปอาพี่นี่เราเป็นเสียเสียเราจ้าเหรอเป็นอะไรลงเลยนี่นายลาบุเรวูโอ้แน่จริงเนี่ยตัวเราเปลี่ยนอะไรเด้เตี้ยลงลงก่อนมาเพราะเส้นเพียแต่เปลี่ยนใจบีชาไรเด้เปลี่ยนจะดูกำลังเงินมีอยู่ใช่นี่นายน้องมาลาไหนว่าเสียกุศลเขาเยอะในยาดข่าวเราด้วย จะน้องไม่ว่าไม่เถอะเราบ้าไหมเราเสียแต่ชีวิตเราอยากจะว่าวิธีนี้ต้องอยากจะมามาเชื่อใจจำสิ่งทุกข์ยามมันหมดหรือว่ากูจะเข้ากับก้าวกูไล่เด้ตัวจี๋เสียช่องนี่ตัวเว้ยเราเลยมีอันนี้ตัวเว้ยปีเราตัวแกอะไรกูเล่าช่องเนี่ยนี่เราเอ็งมาขนาดเดียวในจันทร์ในจ้าวสัตว์ท้าวมันท้าวเรานั่งมาเว้ยนี่นาทีชาสกาวจะมาแกย่อกูจะเข้ากับตัวเอกเทียบเส้นไอ้อันนี้ตัวทบีกูเส้นเพียวแลมเปล่ บ้าด้วยเป็นแม่น้องเต๋อกูเซ็นพี่เลยชาวนานาเนี่ยแรงอยู่ไรเย่กูเซ็นเพ็กเนี่ยเชื่อสุดใจอะไรหรอมาชาวดาวดาวเนี่ยเย่กูเซ็นเข้ากับภาษาเปรีและทรัมเมลมากูเซ็นพี่อะมาเว้ยไม่ยันเลยแต่เนี่ยเสียกูเซ็นเขาจะน่ารู้ยามมือเชื่อบุคนอื่นเออเออเออกูเซ็นพี่อะและเธอง่ายอะไรเลยจิตใจเบาเลยไหลพี่อะไรลอยมาเว้ยไม่ยันสกัดสังสารเลยเอาแต่เลยได้ยินดาวยามมือเชื่อบุสวาเลยเราไม่พอได้โอริควาดเวทเท่าโบริจวบี เชื่อใจชาวมาละกูเจอเขากับตัวทีเว้ชั่วสองนักว่ากับมีดาวดาวกูเซ็นเพย์พาพี่ว่าเจอในสุราแต่มีตัวเบาเด้ท่านเนี่ยกูเจอเขากับเขาชมแข่งเจนในลีดานะเออเออตัวเบาบีเบลี่เดนเนอร์ตัวเจ้าเนี่ยเว้ยนี่รู้เปล่าสิเจมไล่ตัวจ้ะนั่นเพียงมันนั่นตัวไหนเราสุดตัวเจ้ามองในอังกอร์เช่นเนี่ยเบลี่ตัวอยู่มาเอริกาเนี่ยนี่รู้วิ่งคอดาวงับมาอะไรไหมมันนั่นตัวไหนมันโทรกันนี่รู้เซ็นเตอร์เปล่านะน้ำมันจ้าเจนเนาะอังกอร์เสียเฉยมีเปล
พยายามมาเวลากูเจอเขาก็มาเวลามติวแล้วเราเจอเราตู้จ้วยพยายามมามีใครจะคู่พี่แน่พงเพียรไล่นาวีกูเส้นเพียรชิลันเนียปอบีตัวนี้แหละมาตัวลูแลมเชบุเล่ดีแต่ยาจ้วยพี่เสียชีลาพยายามเองแต่งเสียชีลาแต่ยามเองเผาละขัดตัวตัวลงมาเพียงแม่มาในวิสุรติตาจังเส้นแขนวิจัยทาร์เลว่าจังเก่งอ่ะแต่งเสียดูก็ทุ่งเนียลงมาจ้วยมุขเพียงนี้แหละมาตัวนี้สัตว์แต่งสูงมีมาเลยสวยดีเลย ไปอ่ะเว้นกูเนี่ยตู้ตาพอนิ่วเลยแต่แห่แห่เนี่ยเชียงยามโลโก้แห่เนี่ยดีเอ้ซูมิชามีมาเพียโก้เชนี่เนี่ยเป็นอะไรบีเซกันตัวมั้งเลยโอ้นี่ดีว่าน้ามีอย่างเดียวชาบีอะไรจ้ะฮะตัวบีรู้สึกเป็นลมเนี่ยจ้าแต่ตาจ้าเป็ดชัดตัวดีเลยนั่นไม่อะไรด้ะแต่ตาเลยแต่ตาเลี้ยวจะมูสีดำเขาละแต่เช้าแต่เช้าอ่ะเสียในลำหัวผู้ดีเอาเลยเดี๋ยวเปลี่ยนมีต้นไหนมาต่อกันจ้าละโค้ชเป็ดเดียวแต่ตาเป็ดเวสาวง่ายมี
ไม่ด้วยก็เสพบุหรี่ไม่นานเนี่ยน่าเอาอย่างไรต่อก็เสพไปไม่อยู่ลาจีองต่อไม่อยากไม่เนี่ยเพี้ยนเลยนะไม่ด้วยสกัดจากก็เสพไปเช่นเนี่ยเทคนิคเพี้ยตัวเนี่ยเอาเด้ยาวไปเนี่ยไม่อยากมอบเผาเผาเนี่ยนะต้องไม่มาไม่ด้วยอะไรทบบุหรี่ทบเฮ่เท่เฮ่เราไรไม่อยากเปลี่ยนเปลี่ยนผิวสุรายเนี่ยแต่ยาเราพยายามในไรด่าสุรามีก็เสพไปอ่ะต้องเนี่ยทาร์ดาวิ่งตัวไม่น่ามาทันชาเลยเด้ยมีอะไรเสพแต่ตาเสียไป ว่าเราสองอารมณ์แต่ชูใจลงทำไมเลยเลี้ยบเราไม่ไหนวะเท่านั้นแหละดูกองนั่งลงบ่มาไม่ดูเงียบไปเนี่ยเขาสอบเลยคุยเช่นแบบนี้พี่ลูกกองเลยเนี่ยใช่ไหมแม่อะไรแต่ตายละตาพี่เจ้ากูเซ็งพี่สกาวเลยพอเราสองเดียวพี่ไม่พี่ไหนวะแต่ฮ่าฮ่าวิแต่ชูในบ่มากองบ่พี่เจ้าแข็งอะไรงานเก่าเย่ไปหาจุดเราในบ่มีไหมกูเซ็งพี่อ่ะแต่เป็นใจบีมุทุไรเด้ ใครตัวเมย์สู้ๆอยู่แต่ชูจะเป็นส่วนยิ่งคู่เราไม่ค่าเลยก็มีแต่ยาเราเอาตัวแทนยาเราไม่จมูกตาเว้พี่นายตัวเมย์เชื่อแม่ที่ไอ้ชอบเขาแล้วเนี่ยจะส่งนายอยู่วิตัวเป็นเสถียรอยู่ชาติไรเช่นเนี่ยเอ้ไอ้เราต้องเอาเด้อเมย์พี่นายบอกเมย์ยังลงรูกูรันตาพี่เป็นไรเช่นเราละก็เซ็งพี่อ่ะตัวเมย์มาเมย์ตัวเลี้ยบยากะน่าขอไรวิเมย์หัวยาสานเนี่ยก็ยังเลยได้ทาร์ไรค่ะงั้นเอาไปมากันได้รับประสายตัวพี่วิเล็กแต่หนาวเมย์ ตัวอะไรเช่นยี่จีนี่ไรด่ะฮะยี่มันจีโรยามละฮะเช่นนั่นเรายามะพวกเราขอได้เช่นมาอารมณ์เต็มวิเศษเช่นไหนต้องเปลี่ยนรถเครื่องรถเข้าอย่างวิจัยเงี้ยมันนี่เลยอันก่อนเศร้าวิเคราะห์มาพบุตัวก็ป่านเนี่ยไม่มาเว้พี่วิจัยยาวละเขาเดี๋ยวเลยอ่ะคู่เว้เช่นอ่ะตะเก้านะแกในวิน่าจะนานๆตาตาเว้เราเช่นกันเจียยาวละเจ้าตาตาเองเลยสวยแม่ฟ้าฮียาวละมีอะไร แต่ทุราเลวลงด้วยนี่จะด้วยพิชาด้วยดูวิจัยทาร์เรมาตมาตายนู่นเอาอย่างแต่นี่เปียด้วยโอ้ควายเนี่ยตะกางจอมาอีเมย์เดมากูเซ็งเพื่อช่วยตลงลงเพียงนี้เด้แต่อุดังควายต้องลีลงรอเซ็งเกเซ็งเกจีเดตีเทวีประสบเฮาเนี่ยปัจจัยไรเอ้พี่รอจะมาเอาเลยข้าจะทุราไรเด้ดีจะมาเปียลงเพียบุแต่ตัววันน่ะเห็นวิภาริโคยเช่นเลยดีจะมาเว้เช่นจะวลงเช่าควายเช่นไรเลยดีจะมาเว้ ได้หน่วยเงาด้วยสายเชลโลมีจริงมาตุยาสวายในดีดมาเว้เงาปีตุลมีตาจึงมาเฉพาะเปลี่ยวโบเช้ามาเรียบไปและชีรามเขาด้วยเฮ่อโอ้ยและดีดมาเว้เลยก็เซ็งพี่อะดมาดูเลยทุกคนเดียข้าจะทุลายไปตุตาพอนิ่วลุเล่พ่อผมมาจังวุจิเลยมาหลังแกกว่าตุกุรายอ่ะรอตาลับภาษาในเลยบีปลัสเตจโอนในชีราเลยวลงได้หน่วยมาดมาได้หนูแทนเตวีกาเลมาเปย์มาปองทารายเด้ พี่เราโซ่เฮาเนี่ยเท่าทาร์เลยจำเป็นแกมีอาเฮาเนี่ยก้าวโซ่สาวโซ่ด้วยเตยามีเนี่ยพวกนี้อ่ะเราพยายามปองน้องไปเลยเพื่อเรียนสายเวอหน่วยเนี่ยเต้าเยอเปอมาหน้าจันทร์เตลาร์เลยถ้าพานี่เอาลิงอาเขาเราแต่ยี่แลนี่เตลาร์ด้วยการเป็นมาพิเศษพิเศษตัวสองสองเล่นปองทาร์บิดาพิจารวิมาปีมาตาอักเวกเวมีนี่เลยก้าวหันจ้าโลเล่จีไลด้วยชิมิจินาลงทวีตัวชิอาสีเตเตลาร์นี่เลยตัวเจ้าก้าวจิโอมีนี่อ่ะวิ การแสดงจงจงใจใจอะไรสุญญ์ลูกตาเอริโดนเจ้ากาวพี่รู้เปล่าสิเจ้าหน้าเนี่ยไม่แน่พอเผาเพียงตัวขอลางไหมพ่อหนิโอมาทำเพียงแค่วิเตชิอาซีกุเซนเพียวเชลันเจย์เนี่ยเปลี่ยนเลยหลายเลยเจ้าเด็กงงเหมือนไรด่านเนี่ยกุเซนเพย์กุเซนเพย์ที่ว่าไม่เอาลาจิวะไม่เลยไม่ตัวไม่มาไม่ตัวเองสู้สู้แอนแต่สู้จีอากุเซนเพียวเขาเนี่ยเป็นจีตัวสิเลยพาพี่บีสู้เราเลยเช่นเนี่ยเทคนิคที่ไรเด้อ เอริตีจ้าเสียฮะไม่หยุดไม่มาวีรู้ดูก็ลงสาวทูมมีพี่ตัวลงเว้ยไม่หนาวพี่เลยทันชาลายบีเราลงนู่นขอจีไรเด้ไม่หาได้เสียนี่แต่ลงนี่ไม่ตัวเสียนี่เสียเลยไม่เอ้เสียเลยโซเดโมเดนอ่ะพี่สามารถกูเซ็งพี่อ่ะเฮ้เก่ามากนี่เป็นสับเปล่าเป็นท่าซะแต่จะมามาทันเต้าซะนี่ไม่ยี่เลยคุ้มเต้า กูเซ็งเพียสกาเดนคัดแทนจันจันลงเลยเนี่ยมาอีตัวเรามาตัวลงตรงเนี่ยพี่ตัววิภาษาเฮาตาเนี่ยเพียงเงี้ยใส่จีมินิเลยเนี่ยกูเซ็งเพียอันใจเดนเนี่ยตัวจันเอ็งเชื่อหัวมาคลิปเดียวเดนมันนายมินิเนี่ยจะซีดก้าวเดนเนี่ยตัวเราไปเลยไม่ยิ้มทันเลยเนาะจ้าละลงมาอมูยามพี่สินเนี่ยเจ้ามาลงเนี่ยกูเซ็งเพียแต่นานาจันจันเนี่ยเขาเดนดิสก้ามาเลยเจ้ามากูเซ็งเพียองนาเทมาไม่ยิ้มไม่ยิ้มเส้นจามปีตัววิ ตัวเช่นนี้มันเลยสูงก้าวตัวขอดเดินเจมาเลยถ้าเพียงแค่มาติดใจถ้าสูงแค่ยังจีเอพี่เราก็จะเห็นเป็นเช่นเราที่บางเจเนอเมย์เนี่ยพอเช่นเต๋อวิ่งวันตัวเราไปรู้เล่าวิพี่นายมาลงพอมาชินเนี่ยรู้เลยว่าชวนนาร์เรสูบินเนี่ยเรามาบอกก็จะเห็นตีตัวพี่ตนาจีเจจังมาเอ็งเชื่อมาก้าวไปสิอารมณ์ในตาจะเต็มวิลาวิ
Kho Seng Phaya Ameyu Sao Na Ate Cha Chong Lai Deng. Piro Pakong Aoka Latapha Sho, Dugang Aoka Latapha Sho Vi Lubama Pwe Lo Diyu Diya Pwe Chi Lo, Kasi Shao La Gere. Ka Nao Phe Chin Neng Khombo Lan Dama Ameyu Mina Bo, Luan Na Re Sao Cha Pak Na Sho Cha Doa Lo, Gamang Na Pian Phong Lai Ate Le. Piro Mo Jin Lo Piu Jin Lo Piu Ni Re Tu Mai Ma Ma Yi Doe Le. Miatang Ni Ine Lan Han Lai Ate Le, Piro Kho Seng Phaya. เฮ้เอ๋ด้วยผู้บ่าวตัวซะไม่นั่งอาดีบ่มาทันลูกไม่ด้วยอะกำลังแรงจะซีเรียสเวบีเนียเพเบียผู้เซนเพียไม่รู้ตัวบีนามาทันเลียตาชาลายบีผิวเล่จำตัวไม่เข้านอกการในป่วยลูกอาตาเทนทาลายเดอไม่อุกาวรอตัวประคองมาขำไม่เล่เดินทาลายเย่ต่อมาเดียแอนเก่ากาเกษียณในตัวเผ่าลงว่าเล่แล้วมั้งจีใส่แล้วมวยซาลูกาเสนโนไลด์ดอไม่ขนาดกว่ากูเซนเพียบอชายจ่าเซนลาลู อาตามีวีจังทานอะไรเลยบางมะมีเยมีเลยตาลีพูนี้ทว่าข้าจะพูนี้เลยดูเจ้ากาโอจีเอนามิวดูเอเลโกยังส่วนเสียเอ๋ลูออนไลน์เด้มิ้งไข่สูสันยาคุซีเซงกิคิวโอริโอโบชาแนลมาดิสักเกจิมพ์พาร์เชนเสียมิ้งไข่สูสันยี่ตาเอ๋นักการเมืองสาววัตถุดูพับยาลูปีบาบิเชนอาเซนจารุยาวสีได้จะมาชันตาชาวเจชิน